เบิ่งวิธีตำอ้อยตาบุญพี่น้อง พุ้นน่ะ โอ้ งวดนี้ลำสั้นดี เหลาง่ายบ่ แตก แตกบ่เฒ่า แตกบ่ มีแต่แตกใหม่ แตกเก่าก็มีอยู่บ่หลาย แตกอยู่บ่หลาย ไปเอามาบางเที่ยงล่ะพี่น้อง ตอนแรกเราเฮ็ดผู้เดียวเด้ บ่ได้เฮ็ดซอย สิได้ไปหยิบผ้าอยู่ แดดบ่ โอ้ ฮ่มพอดีเนาะ จงไว้สิ ฮะ บ่ย้านแมงบ้งติ ย้านอยู่ เพิ่นแหละ แต่ว่าบ่ให้มันหลายดอก ย้านเอ็มมาแพ้ โอ้ อ้อย งวดนี้ลำงามอยู่งวดนี้ เราไปหย่อนเอาพี่น้อง หย่อนเอาหม่อง หม่องมันเกิดใหม่ เกิดใหม่ก็มีอันใดซุมเก่าอยู่นี่ ซุมนี่ติ อันใด นี่ ซุมเก่า ซุมเก่า ซุมใหม่อยู่นำกัน ซุมเก่าเบิดแล้วพี่น้อง ซุมเก่า นี่มันซุมใหม่ เพราะว่าลำมันก็ นี่พี่น้อง เฮ็ดออกเลย เฮ็ดแล้วก็ไปล้าง ล้างแล้วก็ไปอยู่ตะบัดทีนี้ ปาดมาแดดคักแท้ ไคอยู่มีฮ่มนี่อยู่ โอ้ย จั่งซั้นละพอแฮง ก็เป็นลำใหญ่ๆ จั่งซี้แหมเนาะ 50 โลเบิดนี่พี่น้อง สิได้จั่งใดมื้อนี้ เพิ่น 50 โล เป็นตาเข้าบ่เท่านี่ เข้าบ่ โอ้ย หลาย ปัดมือ มันบ่ ก็เบาแฮงเข้าไปได้หน่อยหนึ่งเนาะ เบิ่งจั่งหนึ่งคือจั่งฝนสิตก เบิ่งจั่งหนึ่งคือจั่งจั่งใดบุญก็ได้ ต้องหันบดย่างออกมาแดดจ้อย เอ๊ะ อันห้องมันดำก็มีอยู่ เอามาทีแรกมันเข้าไปลึกๆ เลยเป็นแบบนี้เลย นี่คือกันอยู่ อันนี้มันแตกว่างมาเห็นบ่ ปอแปะปอแปะนี่ คิดว่าหวา ไคอยู่บ่ได้ใส่เครื่องไฟฟ้า รุ่นใส่เครื่องไฟฟ้าก็มี รุ่นใส่เครื่องไฟฟ้าก็ เบิ่งราคามันก็แพงโพด ก็ส่ำนี่ล่ะ บ่ต้องใช้ไฟฟ้าดอก มันเป็นฝอยแม่เฒ่า เห็นบ่ ใช้ไฟฟ้าแล้วก็ นี่ ใช้แต่ไฟฟ้าแล้วมันสิบ่เหลืออีหยัง ก็แบบนี้ล่ะ ใช้คน ใช้แรงคน ขัดแขนบ่ บ่ ลึงแล้ว ลึงแล้วก็เลยบ่ขัดปานใด แต่ว่าผู้เฮ็ดบ่เป็นนี่เข้าไปอื้อๆ อาๆ โลดแล้ว เฮ็ดก็บ่ถูกวิธี แต่กี้เฮามาเอามีดอัน เอามีดปอกเอาเนาะ โอ้ย ออกเกือบเบิด ยังบ่เหลืออยู่ เด้ หม่องมันออกเบิด เฮาค่อยเฮ็ดเอา แต่กี้เฮาเอามีดหลอมบ่ มีดสองคม เกือบว่าเบิดลำแล้วเนาะ เหลือลำละหน่อยหนึ่ง ฮอดแต่บ่เป็นจั่งซี้ซ้ำ อันนี้ลูบเอาแต่เปียกเขียวมันออกซื่อๆ พุ้นน่ะ มึงดู กองเต็มอยู่ เป็นปุ๋ยได้ติบัดนี้ เป็นปุ๋ยไปใส่ผักใส่หญ้า มันสิบ่หวานโพดติพอง หวานบ่ เพิ่นบ่มดมาจ่อ มดมา มดก็มาจ่อ ตัวใหญ่ตัว โอ้ย ใส่ตัวใหญ่ ซั่นมดก็จ่อเลย นั่งอยู่นี่มดก็มาจ่ออยู่นี่ มันหวาน ลูกน้อยขึ้นก็กันนอน ขึ้นมาบนท้องฟ้าด้วยพี่น้อง เดี๋ยวก็แดด เดี๋ยวก็บด หันบดโดนเติบเนาะ ค่อยย่างลงมาแดดจ้อย เดี๋ยวเพิ่นก็ไปเฮ็ดดีอยู่ เพราะเฮาก็ไปเฮ็ดเป็นแนวใดบุ เรื่องไผเรื่องมัน อันนี้มันลูบ ลูบ ลูบออกซื่อๆ ขี้ละเหี่ยก็บ่หลาย แต่กี้นี่ โอ้ย ขี้ละเหี่ยมันกองจู้โก้ ขี้ละเหี่ย ขี้ละเหี่ยก็บ่ถิ่มพอๆ กัน เอาถิ่มหลายก็เอาพุ้นล่ะ แต่เฮาบ่ทันได้มีอันนี้เนาะ แต่บ่ทันได้มีแนวปอกนี่ เอาถิ่มหลายก็เอาพุ้นล่ะไป เฮาหลอมอันเปลือกมันออกนี่กองจู้โก้นั่นแหล้ว เอาไปถิ่ม จักสิหาไปถิ่มไส บ่อนนี่ถิ่มง่ายนี่ ได้ละ เออ นี่ถิ่มง่ายนี่ เอาวางไว้ใส่กกไม้กกไหลก็ได้นี่ อันงวดแรก โอ้ย จักหยังเป็นหยัง อันนี้ก็เหลือไปหลอม หลอมแก่นปลายมัน อันนี้ก็เหลือหลอม นี่ เฮาเฮ็ดอันนี้แล้วแม่นพี่น้อง เฮ็ดอันนี้แล้ว นี่ ต้องล้างซะก่อนเด้นี่ มาก็มาล้าง มาลูบอันนั้นดำออกซะก่อน ยามจับมือเฮาจั่งค่อยบ่ดำ นี่ บัดนี้ เฮาเฮ็ดแบบนี้แล้วอันว่านี่ เฮาก็มาหลอมนี่ออกเด้อพี่น้อง บัดนี้หลอม หลอมส่วนมันออก หลอมส่วนมันออก แล้วก็เฮ็ดอัน ส่วยปลาย ส่วยปลายมันนั่นน่ะ ให้มันยัดเข้าเครื่อง ดึงงานมันก็สิรีด รีดเข้าไปโลดเนาะ คันอุ้มลุ่มแบบนี้มันก็เข้ายาก เฮาก็หลอม ให้มันอันปีๆ แหลมๆ จักหน่อย โอ้ย อันแตกก็มีคือกันพุ้นน่ะ อันแตกนี่เอาบ่ได้เด้พี่น้องนี่ อันแตกเฮาก็ตัดออกนี่ ตัดออกนี่ ตัดส่วนนี้ออก แล้วแต่ส่วนมันบ่นี่ อันเป็นแตกๆ นี่ดำๆ แล้วออกเบิดนี่ นี่ นี่ จั่งซี้นี่ นี่ จั่งซี้ก็ได้เอาออกนี่ ตัดถิ่มเบิดในช่วงนี้ ก็จะมันก็สิแปรไปนำกันพี่น้อง เฮาต้องเอาออก ซุมนี้บ่แตก เฮาก็จับใส่เลย ซุมนี้บ่แตก เฮาหลอม หลอม หลอม หลอมแล้วก็ไปล้างน้ำ ล้างน้ำแล้วก็เข้าเครื่องรีด เครื่องรีดแล้วก็เอาใส่ขวดตัวบัดนี้นี่ เอาใส่ขวดกัน คุณผู้หาขาย ผู้หาขาย เอ้า เฮ็ดนี่ล่ะ บัดนี้ก็ไปหยิบผ้าก่อนเด้อ หยิบผ้าแล้วก็สิลงมาเฮ็ดซอย ไป ไปหยิบผ้าก่อนว่าที่นี่ แล้วแล้วก็สิลงมาซอยแล้ว เฮ็ดแล้วก็งามนี่ล่ะพี่น้อง ขาวเลยสวยอยู่ นี่ซุมคันได้เฮ็ด ซุมคันได้หลอม ขอบคุณทุกๆ การรับชมนะคะ พ้อกันคลิปหน้า ค่ะ